안녕하십니까, 최기사입니다. 건축 사무실 지금 리모델링 약 한 12일차 정도 되는데요. 다른 작업은 일단 목공 작업이랑 뭐 다른 작업이 일단 대충 마무리가 되어서 페인트 작업을 이날은 시작했는데요. 페인트 작업을 하기 전에 천정 페인트부터 칠하기 위해서 프라이머, 그러니까 접착제, 페인트 접착제 같은 프라이머를 천정에 저는 먼저 바르기 시작하였고요. 그리고 최대리님은 각 부분마다 마스킹 테이프라고 하죠. 그걸로 페인트가 묻어서는 안 되는 부분을 마스킹 테이프로 이제 이렇게 보양이라고 해야 되나? 보양을 하고 있습니다. 그리고 명수 형님은 목공 작업을 마무리를 하고 있었고, 청학도 형님은 또 퍼티 모자란 부분, 면이 고르지 못한 부분을 또 퍼티를 마무리를 하고 있습니다. 죄송합니다. 제가 그 감기 목감기가 걸려서 약은 저녁에 또 약국을 들려서 또 약을 샀는데 목이 좀 안 좋습니다. 감기 조심하십시오, 여러분. 그 지금 영상 보면 청학도 형님이 지금 뭔가를 바르고 있는데, 이것이 뭐냐, 프라이머. 페인트를 칠하기 전에 그냥 바로 페인트를 칠하면 안 되고, 표면에 접착제 같은 프라이머를 바르고, 이제 저는 흰색, 약간 완전 흰색은 아니고 흰색 계열의 흰색 계열 같은 페인트를 일단 초벌을 올리고 있습니다. 제가 이번 영상에서 보면 아이고 죄송합니다. 최기사 오늘은 미장공. 여기 이제 보면 문을 넣었거든요. 문을 넣는 거를 오늘 지금 여기 지금 청학도 형님이 딱 지금 넣고 있습니다. 요 안에 땜빵 하고 있습니다. 땜빵. 미장 좀 해봤습니까? 처음 합니다. 처음 합니까? 네. 목은 왜 그렇습니까? 노래방 갔다 와서 그렇습니다. 어디 갔다 왔다고요? 노래방요. 노래방 가서 3시까지 놀았습니다. 도움이 불렀습니까? 안 불렀습니까? 그거는 비밀입니다. 비밀입니까? 야, 노래방 3시까지 왜 노래방에 그만에 노래 불렀습니까? 노래를 좋아합니다. 뻥입니다, 뻥. 감기입니다, 감기. 요즘 감기 지금 청학도 형님 감기 걸려 지금 시급하고 있네요. 예? 그렇습니다. 그거 안 됐네. 잘 안 들어가죠? 제가 좀 해볼게요. 자, 책이사회가 어떻게 한번 해보겠습니다. 오, 그런 방법이 있었네요. 자, 아니, 뭐 폼 대고 할 필요가 없잖아요, 이거. 이래뿐 뭐. 예? 형님. 이야. 이게 딴 사람들이 이거 보고 뭐 욕할 것 같은데. 예? 이렇게 하면 손미장. 예? 손미장. 손미장, 야. 손미장, 야. 와. 이게 어디서 나온 경험입니까, 이게 다? 예? 청학도 형님, 이게 어디서 나온 경험입니까? 아니, 이렇게 빨리 해버리네? 예? 그런데 칼질 좀 자, 제가 우마 갖고 오겠습니다. 와. 저는 뭐, 제가 했는 거는 뭐, 이야. 근데 이 점이 안 좋은 점이 하나 있는 것 같은데, 손이 나중에 다 틀 것 같은데, 오래 하면.
괜찮습니다. 괜찮습니까? 이야. 자, 한번 올라가셔가지고 여기. 제가 올려드릴게요 그거를. 그 위에 계십시오. 내가 그걸 자 미장밥을 올려드리겠습니다. 이야. 와 진짜 매력적인 사람입니다. 와 완전 매력이 철철 넘칩니다. 예? 까도 자 여기 있습니다. 이야 저 보십시오. 야 꼭 저거 같습니다. 네. 예? 와 예술가 같습니다. 예술가. 예? 진짜 예술가 같습니다. 원래 예술가입니다. 와. 이 발상 전환을 해버렸네. 예? 흑손으로 그 뭐 이렇게 불편한데, 이야, 제가 또 오늘 형님한테 한 개 배웁니다. 안에도 또 그것도 더 잘 들어간다 아닙니까? 사람 손만한 게 없잖아요. 예? 흑칼로 하는 것보다. 예? 안에 완전 빈틈 없도록 촘촘하게 잡아 넣을 수가 있네. 가보니까 이게 좀 보기에는 무식해 보이지만은 보기에는 좀 무식해 보이지만은 이거 엄청 촘촘하게 잘 잡아 넣을 수 있는 방법이네. 이 방법이. 눈싸움, 문뜨기. 야, 그거 굳어가지고 던져버리면 돌덩이 되는데. 예? 그거 굳어가지고 하루 있다가 던지면 그 돌 던지는 거 아닙니까? 이야, 우리 청학동이 센스쟁이 여기 있습니다. 야, 저 채워 넣는 거 보십시오. 흑손은 필요 없습니다. 흑손은 마지막에 흑칼은 저렇게 채워 넣어버리면 빈틈이 아예 없겠네. 가보니까 형님 맞지요? 맞습니다. 야, 근데 아까 왜 흑손으로 했습니까? 아까 처음에는 왜 흑손으로 했습니까? 작전법입니다. 작전법. 아, 그 보여준다고 흑손으로 하면 이만큼 답답하다는 걸 보여주려고. 그죠? 그죠? 야, 자 보십시오. 청학동이. 야, 정말 대단하신 분입니다. 예. 한마디로 제 감독입니다. 제 감독이. 제 감독입니다. 제 감독이. 제가 책에서 제가 봤을 때는 완전 제 감독입니다. 야, 그러면 서울에서 미장하는 사람 다시 저기 배우고 싶은 사람은 저 청학동 형님한테 전화하십시오. 예. 아주 기초부터 가르쳐 줍니다. 미장의 기초를 가르쳐 주는 분입니다. 야, 진짜 대단합니다. 자, 여기 있습니다. 전화번호는 010, 예, 906, 예. 1818입니다. 아, 요건 안 됩니다. 요건 안 됩니다. 방송입니다. 그래도 어린아이들이 볼 수가 있기 때문에 형님, 요건 안 됩니다. 전화번호가 이까지 써집니다. 요건 안 됩니다. 그래도 어린아이들이 볼 수가 있기 때문에. 이야, 그럼 미장을 보십시오. 끝내줍니다. 이야, 제가 가까이서 한번 보겠습니다. 이야. 흑칼 드릴까요? 조금 처지네. 그 부분은. 아니, 좀 더, 아니, 너무 많이 만지니까 야가 뿔룩뿔룩 올라온다. 누구세요? 조금 굳은 다음에 다시, 치아기는 나중에 좀 굳은 다음에 하시죠. 예? 치아기는 굳은 다음에. 와, 이건 또 아무도 안 가르쳐 주는 그 비법 아닙니까? 형님. 자, 저기 지금. 와. 저렇게 하면 지금 우는 게 조금 잡히죠? 제가 시멘트 가루를 드릴게요. 자, 여기 있습니다. 이야. 치아기는 언제 봐야 됩니까? 청학동님. 비싸요. 한 시간 정도? 30분. 야. 박수. 다시 제기사입니다. 가만 보니까 제 목감기가 청학동 형님한테 올맞는 것 같습니다. 아이고. 여러분 감기 조심하십시오. 지금 천정 이제 페인트도 하면서 퍼티도 퍼티 작업도 같이 하고, 그리고
빼뻐, 그러니까 면을 고르게 잡는 빼뻐 작업도 같이 하고 있는 상황입니다. 1차적으로 천정칠을 그러니까 롤러대를 이용해서 천정에 흰색 계열 페인트를 열심히 칠하고 있습니다. 모든 공정이 마찬가지겠지만 시간에 구애 안 받고 작업을 하나하나 하다 보니 그 페인트 작업도 한 번, 두 번 도장하는 것보다 한 번 칠할 때 또 느낌이 다르고, 그리고 또 두 번째 또 칠하는 느낌이 다르더라고요. 그리고 두 번째 칠하고 나서 또 세 번 칠하는 느낌이 확연하게 다릅니다. 그러니까 어떤 작업이든 여유를 가지고 한 번, 두 번, 세 번 하다 보면 마지막에 작품이 나오는 것 같습니다. 그리고 지금 보시면 저는 이제 1차적으로 롤러대를 이용해서 작업하고 나서 두 번째는 천정에 이제 그 롤러대가 못 들어가는 부분은, 그 칠하지 못하는 부분은 코프레샤를 사용하고 훅기라는 일본 용어죠. 그 뽐칠, 훅기가 아니고 뽐칠이라고 해야 되죠. 그 뽐칠을 제 기사가 하고 있습니다. 다른 작업자분들은 또 이거 뭐죠? 보양, 그러니까 보양도 하면서, 또 다른 분들은 그 전날 칠해놨던 퍼티를 빼뽀 작업도 하면서, 저는 천정을 훅기, 그러니까 뽐칠 작업을 하고 있습니다. 목 상태가 정말 안 좋습니다. 이해해 주십시오. 네. 뽐칠 작업이 보시면 꼼꼼하게 또 칠한다고 칠하는데 열심히 붓기를, 그러니까 뽐칠을 제가 하고 있습니다. 이 공사가 최기사 저도 그렇지만 작업하시는 형님들도 정말 성심성의껏 열심히 돈을 떠나서 하는 작업이기 때문에 잘 됐으면 좋겠습니다. 끝까지 제기사 노공사 잘 될 수 있도록 최선을 다하겠습니다. 감사합니다, 여러분.